마늘 있던 자리. 잘 개는데? 이거는 그러게, 그건 잘 되네. 우와. 옛날에는 임신복이라고 따로 입었잖아. 근데 지금은 원피스가 또 넓게 나온 것도 있잖아. 감자. 엄청 맛있게 생겼어. 생긴 것도. 이렇게. 한 거는 넓게 놔둔댔고. 와. 엄청 맛있겠다. 아, 국물 예술이구나. 출발.
안녕. 날이 진짜 좋네. 그러게. 여기 옥수수는 되게 크다.